양평 쪽에 그 양수리. 궁금하다. 오, 야, 오, 멋있다. 다르다. 자연에서 찍어내, 자연에서. 이뻐. 외경도 너무 좋은데요? 엄청 크다. 예, 예. 마당도 엄청 크다. 오, 저 계단 다. 저거를 다 어머니 저 위에, 네, 저 위에도 그렇고. 네네네. 야, 엄청나네. 진짜 멋있다. 자, 내시경 들어가죠? 자, 들어갑니다. 오! 오, 야, 나. 자, 들어갑니다. 오! 오, 야, 나. 오, 저 벽난로. 나무 다 쌓은 거예요, 저거? 예, 저기 이제 다 수익 원목. 야, 저 친구도 큰 거 봐요. 채광 봐요, 채광. 와, 여기 돌. 저 돌이 일반 강돌이 아니고 하여간 좀 괜찮은 돌. 야, 아, 저게 벽난로인가요? 네네네네. 아니, 정말 너무 고급스러운 산장 같아요, 산장. 그러니까 99년도니까 한 16, 17년 전에 지은. 그렇죠. 지금 봐도 너무 멋지고. 그렇죠. 전부 다 나무네요, 이게. 네네. 야, 이거 집 내시경 보면서 자랑 좀 해주세요. 한번. 저기 다 팬이 보내준 저기 액자 방금 지나가고. 그런 거 말고 집자랑 해주세요. 저기 여기 제 이름, 제 천명은 알겠습니다. 집자랑. 이게 몇 층이에요? 3층이에요? 2층이죠. 2층? 예, 예. 저 바깥에 저기 저 벤치랑. 네네. 아니, 지금 나무로 다 돼 있는 게 너무 좋아. 아, 2층에 엄청 넓어요. 아, 여기가 정말 저희가 가족들이 탐내던 방이에요. 다락방. 일명 공주, 약간 겨울왕국. 오, 예. 공주 다락방. 네. 다락방인데 다락방이 넓이가 일반 다락방이 아니고 저 방이 인기가 엄청 좋죠. 다락 그라운드에 정말. 저기는 이제 제 방이었고. 예, 예. 아니, 근데 딱 봐도 2층 집인데도 2층에 올라가도 층고가 굉장히 높네요. 천장이 엄청 넓어서 개방감이 엄청 좋죠. 아, 저거 좋지. 직접, 야, 나무로 싹 돼 있어요. 전부 다 원목이에요, 지금. 네네. 저 원목, 뭐, 무슨 원목으로 지금 지으신 거예요? 저게 그 캐나다의 그 로키 산맥. 로키 산맥이 쫙 그 펼쳐져 있지 않습니까? 그렇죠. 있죠. 거기에서 뽑아낸 정말. 야생 더글라스 원목. 더글라스 원목. 진짜로? 네네. 굉장히 비쌀 것 같아요. 정식 명칭은 더글라스 퍼라는 원목이에요. 그렇죠. 우리말로는 이제 홍송이라고 부를 수 있고요. 이제 옹이가 지금 보듯이 옹이가 좀 많고요. 결들이 조금 세고 원래 색깔에 살짝 입힌 건데 원래 연어 살색이 조금 나요. 그래서 홍소. 아, 그건 몰랐네. 그래서 캐나다라고 하면 이제 굉장히 고급 원목들이 많이 나거든요. TVN, TV10 즐거움의 시작 TVN